ธิดาลาว ฮอดแล้วที่พัก คืนนี้แสดงที่ฉะเชิงเทรา ตอนนี้กำลังแต่งหน้าอยู่ที่พัก แล้ว 2 ทุ่มพบกันแน่นอน พร้อมแจกความม่วนความมันให้พี่น้องฉะเชิงเทรา ทักทายสบายดี FC แฟนคลับทุกๆท่านทุกๆคนก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ซุ่มเย็นดีท่านผู้ชมเอ้ย ตอน 4 โมงออกจากเฮือน ไปแปงน้ำประปาแตก น้ำประปารั่วให้กับเขาเจ้า ไปและดันพายุเข้าเคิ่งทาง เปียกออดลอด ทั้งๆที่กำลังสิดีไข้ กำลังสิเซาเจ็บคอ ดันมาเจอพายุกลางทาง บ่มีวิธีหลีกเลี่ยง ลุยต่อไปเปียกเมิด ท่านผู้ชม FC แฟนคลับ บ่ฮู้ว่าอาการไข้มันจะดีหรือบ่ดีเดี๋ยวนี้นะ มื้ออื่นนี่ย่านมันกลับคืนมาเป็นคือเก่าอยู่ ท่านผู้ชมเอ้ย แล้วกลับคืนมาฮอดเฮือน มาเบิ่งถ้วยจานชามกะละมังกะละเมิง แจกกระจายกันเต็มเดิ่นบ้าน พายุเข้านะ ท่านผู้ชม บ่ฮู้ว่าทั้งประเทศไทยเข้าหรือบ่ แต่ข้อยเชื่อว่าหนองคาย 100 เปอร์เซ็นต์ โดนนำกัน ถ้าเวียงจันทน์เจอหนักขนาดนี้ ผู้ใดเป็น FC ของธิดาลาว FC อ้าย ทักท้วงกันมาได้เด้อ ว่าทางบ้านพวกเจ้าโดนคือกันบ่ ในช่วงประมาณ 3 4 5 โมงในช่วงนี้แหละท่านผู้ชม ตอนข้อยเจอเป็น 4 โมงกว่าๆ มาเข้าหัวข้อหลักของพวกเฮา คืนนี้ ทีแรกคลิปก่อนหน้าคิดว่าธิดาลาวอาจจะบ่มีเหื่อบ่มีแฮงขึ้นเวที เพราะไปตากแดดเมิดมื้อ ไปหลิ้นไปท่องไปเที่ยว พะลานหอกพะลานหิน 100 ล้านปีก็ว่าไป แดดฮ้อน เมื่อยนั่งตั้งเข่า หน้าแดงจึ่งคึ่งอยู่ ยายรุ่นก็เป็นห่วง ก็ทักท้วงหลาน ย้านหลานเจ็บไข้ได้ป่วยขึ้นเวทีบ่ได้ แต่ธิดาลาวเป็นนักสู้ลูกข้าวเหนียว นักสู้ขนมก้นบาตร ข้าวก้นบาตร บ่มีอิหยังมาขวางกั้นคนที่จะโด่งจะดังไปหน้า หว่างกี้นี่เห็นคลิปสั้นๆจากยายรุ่นอีกแล้ว กำลังแต่งหน้าเนาะ น้องธิดาลาวแต่งหน้าด้วยตนเองสำเร็จเสร็จสิ้นแล้ว อ่องต้องงามอยู่ใด๋ บ่จำเป็นต้องจ้างช่างแต่งหน้าเนาะ บ่คือกันกับศิลปินโด่งศิลปินดังเด้ เขาสิมีช่างแต่งหน้าประจำตัว แต่ตัวน้องธิดาลาวเฮ็ดเป็นคนเดียวหมด แต่ว่าทรงผมนี่เฮ็ดบ่ได้ ต้องได้ให้แม่เจี๊ยบเป็นผู้ดูแล กับเอื้อยไอซ์เป็นผู้ช่วย ท่านผู้ชม FC แฟนคลับ ปัจจุบันนี้ก็คือฮอดแล้วแหละ ที่พงที่พัก บ่ฮู้ว่าเขาเจ้าพักอยู่หม่องใด พักอยู่ทางอันนั้นบ่ โฮงแฮมอย่างดีบ่ หรือว่าพักอยู่หน้างานอยู่วัดหม่องที่จะทำการแสดง อันนี้เจบ่าวลาวบ่แน่ใจ ไผเป็น FC แฟนคลับชั้นจำของน้องธิดาลาว ฮู้ข่าวๆว่าพักอยู่หม่องใด กะส่งข่าวมาแลกเปลี่ยนบทเรียนนำเจบ่าวลาวได้ทางใต้คอมเมนต์เด้อ ค่ำคืนนี้นี่น่าจะเป็นเวทีหมอลำซิ่งเช่นเก่าเช่นเคย จะเป็นเวทีน้อย จะเป็นเวทีใหญ่ หรือบ่มีเวที ยืนฮ้องอยู่หน้าลำโพงอยู่พื้นดิน เฮาก็เพิ่งพอใจ ขอเพียงแต่ให้น้องมีการมีงาน มีหม่องให้น้องแสดงความสามารถ ส่ำนั้นเฮาก็อุ่นอกอุ่นใจแล้วแหละ เฮาก็บ่น่าลาท่านผู้ชม แล้วมาติดตามเบิ่งเด้อ FC แฟนคลับท่านใดจะมีมาลัยน้ำใจให้น้องธิดาลาวหรือบ่ จะโอนมาจากต่างประเทศ โอนมาจากต่างแดนหรือบ่ ให้ติดตามอย่างใกล้ชิด และที่สำคัญ มาลัยน้ำใจหน้าเวทีจะมีหลายน้อยส่ำใด ก็ให้กดไลค์กดแชร์ช่องนี้เอาไว้ อยากให้ทุกคนไปชมคลิปนี้นำกัน วินาทีแต่งหน้าเตรียมขึ้นคอนเสิร์ตค่ำคืนนี้ ไปเบิ่งนำกันเลยว่าสวยงามขนาดใด น้องจะใส่ชุดใดมื้อนี้ ใบแห้ง มันก็แตกกะบี้ อยู่นี่ สีขาวอยู่นี่ ผู้อยู่เบื้องหลังความสวยความงามแม่ลูกค่ะ แม่เจี๊ยบ ทรงผมต้องเป็นแม่เจี๊ยบค่ะ หน้าคนสวยเพิ่นแต่งเอาเองได้อยู่ แต่ว่าผมต้องแม่เจี๊ยบค่ะ นี่ล่ะค่ะ วอน เงียบๆอยู่ เว้าอีหยัง เว้าอีหยัง ไปนั่งอยู่ซื่อ ได้คำเดียวนั่นล่ะ เอาเพิ่นวอร์มเสียงเนาะ เขาวอร์มเสียงนี่ยายอันสีตึง อยู่ในบรรยากาศแต่งหน้าแต่งตาอยู่ค่ะ กำลังเตรียม แต่งหน้าแต่งตาเสร็จแล้ว เฮาก็สิออกไปงานกันค่ะ คืนนี้ 2 ทุ่มนะคะ ขึ้นเวทีจ้า 2 ทุ่มเหรอคะยาย แล้วมึงกินเครื่องพ่น บ่ายแฮง เห็นแล้วหรือยัง พอได้หอมปากหอมคอบ่ เห็นการเคลื่อนไหวของน้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่เนาะ เวลาข้อยเห็นข้อยก็จะอัปเดตให้เบิ่งทุกสถานการณ์ของน้องธิดาลาว ถึงแม้นว่ายอดวิวมันจะบ่หลาย แต่ข้อยก็เพิ่งพอใจเนาะ ในยอดวิวส่ำนี้ บางคนก็บอกว่า คือบ่ไปเฮ็ดคลิปเกี่ยวกับผู้นั้น คือบ่ไปเฮ็ดข่าวเกี่ยวกับผู้นั้นเนาะ ก็อยากเฮ็ดอยู่ แต่ว่าข้อยก็เว้าตามซื่อว่าอีตนน้องธิดาลาว คนอื่นนั่นเขาโด่งเขาดังหลายกว่านี้แล้ว เขามีชื่อมีเสียง เขามีฐาน FC แฟนคลับหลายกว่านี้ เขามีคนซัพพอร์ต เขามีคนสนับสนุนหลายกว่าน้องธิดาลาวแล้ว เพราะฉะนั้นข้อยก็จึงเลือกมาผลักมาดันเนาะ ข้อยก็เป็นหนึ่งในยูทูบเบอร์ทางฝั่งลาว คันถ้าข้อยปะถิ่มน้องไป ไปเกาะกระแสกับคนที่มันโด่งมันดัง แม่นอยู่ ข้อยได้ยอดวิว ข้อยอาจจะได้เงินโฆษณาหลาย แต่ว่ามาคิดอีกอย่างหนึ่งแล้ว ขนาดพ่อผู้น่ะเป็นคนไทย บ่ได้เป็นคนลาว ยังเสียทั้งเหื่อเสียทั้งแฮง เงินบ่มีที่จะพาลูกไปขึ้นคอนเสิร์ต ก็ไปยืมเงินเขาเติมน้ำมันรถ ยืมเงินเขาไปจ่ายค่าที่พัก ขนาดพ่อผู้ยังเฮ็ดได้ขนาดนี้ แล้วเฮาในฐานะที่เป็นคนลาวแท้ๆ เนาะ สิใจจืดใจดำ สิมองข้ามได้บ่ เด็กคนลาวอายุ 12 ปี เด็กน้อยตาดำๆ ความฝันยังบ่ทันฮอดเคิ่ง เพราะฉะนั้นแล้ว ก็ขอบใจที่หลายคนมาบอกว่า คือบ่ไปเฮ็ดนำผู้นั้น คือบ่ไปเกาะกระแสนำผู้นี้ สิดีกว่า ก็ขอบอกขอบใจ แต่ข้อยก็สิเฮ็ดแหละ เฮ็ดใส่น้องธิดาลาวกับน้องอาอายเป็นหลัก แล้วก็คนอื่น กระแสผู้อื่นมา ข้อยก็จึงจะเฮ็ดไปตามๆ กันไปเนาะ ท่านผู้ชม FC แฟนคลับ ก็อยากให้ทุกคนช่วยกันผลักดันโดยการกดไลค์ โดยการกดแชร์แด่ ท่านผู้ชมเอ้ย เห็นเฮานี่ตั้งใจ เฮาอาจจะบ่แม่นช่องโด่งช่องดัง สีหน้าค่าตา เฮาอาจจะบ่แม่นคนโด่งคนดัง แต่ก็ขอให้ทุกคนคันฮักศิลปิน ฮักธิดาลาว ฮักครอบครัวศรีวิไล ก็ช่วยกันกดไลค์ ช่วยกันกดแชร์ เพื่อเผยแพร่ไป การกดแชร์นี่บ่แม่นว่าจะมาซัพพอร์ตแต่ข้อยผู้เดียวเด้ เป็นการซัพพอร์ตธิดาลาว ยิ่งกดแชร์ไป คนแฮ่งเห็นหลาย เห็นข่าวหลาย เขายิ่งฮู้จักน้องธิดาลาวหลาย เขาก็จะไปกดไลค์กดแชร์ ถ้าแชร์ไปให้คนโด่ง คนมีเงินมีคำเห็นเขาอีดูสงสาร เขาก็จะมาซัพพอร์ต โอนมาลัยให้น้องธิดาลาว ซั่นดอกหวา ท่านผู้ชม FC แฟนคลับ เอา สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ จบคลิปนี้แล้วข้อยก็สิหวีคอกหวีข้าว แล้วข้อยก็จะไปไต่กบไต่เขียด เพราะมันมืดแล้ว เดี๋ยวสิบ่ทันหมู่ ฝนตกพายุเข้า อาจจะมีกบออกแน่นอน ยูทูบเบอร์ช่องบ่ดัง ต้องลงดำน้ำหาปลา ก้านกบก้านเขียดมาจุนเจือครอบครัว เพราะว่าเงินยูทูบมันก็บ่ได้หลายคือช่องใหญ่เขาเด้ ท่านผู้ชม FC แฟนคลับ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ พ้อกันใหม่ในคลิปหน้า สบายดี